Hello friends, aru abnan ke itu all camp see dump inside area la de. Aiji de. Itu la usor de landslide wala jo abnan ke dikhawle aise aru abnan ke dikhai ase ite aji itu plastic khan lagai ase mati khan di olop pani bra bijali bi olop to save kuro nimite aru ite dikhia tu itu khan dole to tire ase purana tire itu rasta de bi poila giri jai na banai na rakhia laga ekta ase to abnan ke ufani bi jaina dikhai dibo aru condition to kina ase abnan ke bi dikhai dibo ufane na hoy tade jai sabo so itu asile to kwanis na all KMC dumping area la olop over there ase towards Kohima side maybe some 50 meters so yete dikhi thakya to amon ge bal bra dikhai dibo kwanis na ite mati khan bi olop fill up koi dise aru yete bi ekta nala ai ase na yete dikhe nala ekta ase pani bi ai ase aru ite ekta pompai bi dalekin ase to ita to itu rasta te heavy vehicles khan karne mana kuri dibo birabole mana kuri dibo koine na khobor bi pai ase kile mane gravity to abnane sabi hinega ase rasta la condition to man dangor crack hoina ase itu ana ase abnane bal bal dikhai dibo aru niche te bi inaga jai ase ta to na nodi nisna hoi ja ase tate pane khan to oda de brado pani bi ulai ase pani bi tate bana ulai ase तो मोला लास्ट अपडेट देखिसे होले तो इतो जगह तो इनेगा थाक्या नाइ हले अजी थर्सडे आइने सातो डेट 17 कंडीशन तो और इनेगा होइना से मान दंगो क्रैक होइना से इनेगा होइना से क्वानिस नाउ ताते तो नदी निसना होइने पानी और माटी खान तो ताते इनेगा जाय से और अजी तो क्वानिस ना इतो त्रिपा खान लगाय আছে pani khan ke olop save kiba mati la bitore itu landslide la bitore na gushibo nimite han itu plastic khan lagai ase mola update follow koi dakhile to mola last update to condition to enaga thakya nai amnan bi dekhi thakibo mola update khan to mati khan to aste aste tani ase ite ekta life wire ekta ase itu light pole ai reine bishi niche de girina ase maybe not even 10 feet above the ground ite ase itu floor to ase itu to pipe ase aru itu to wire khan ase life wire ho pare don current haibo pare to itu ando aru mati girishole to nale effect kurise gule to itu wire khan bi danger ase manu usor aine lagile bi nale bi কি হই যাওলে লা বি আছে ডেঞ্জারাস আছে আৰু খবৰ পাতো ইতে জায়গা দে ইটো ল্যান্ডস্লাইড এরিয়া দে ইটো অল কেএমসি ডাম্পিং এরিয়া দে একদিন লাইট ওয়্যার গিরি কিনে দুইটা গুরু লাইট প্রা দূরি দি কিনে মরিছে কইনে বি খবর পাইছে এটা তো বেশি বিয়া হইনা আছে তাতে তো ওনাকে দেখা নদী নিচিনা হৈ যায় আছে টানি টানি কিনে যায় আছে আৰু পুৰানা ৰাস্তা বনা দামতে টায়াৰ চলা খান বি চাবি পলা ৰাস্তা বিয়া হৈ না ধান বনালা নিচিনা আছে ধান টায়াৰ বিয়া খান তাতে নিজে তক গিৰি কিনে আছে it will be more than 50 meters below itu to nadi nisna tate phane jai ase itu kan to
ইমান হিলিয়া নাই এইটো মোলা লাষ্ট আপডেট আপোনালোকে দেখাইছে এইটো বি এইটো ইমান হিলিয়া নাই হ'লে তাতেতো এনেকুৱা যাই আছে আৰু কোনোবা জেগাতে নিচেতে কাম কৰিব পৰা নহ'লে নদী কিবা হোৱা পৰাতো লেণ্ডশ্লাইড হৈ আছে নে কি আছে নাজানে নিচে ফানে পাৰিছিলেতো একদিন যাই না আপোনালোকে বি দেখাই দিব নিচে ফানেতো কিনা আছে তাতে তো পুঞ্চা নিচিনা লাগি আছে এইটো জেগাতে বেম্বু খান দেখি আছে বেম্বু লা গাছ খান তাতে তো যা নিচিনা দেখি আছে তো এইটো খানটো তিৰপাল লগা খানটো টেম্পৰেৰী এৰেঞ্জমেণ্ট আছে আৰু তাহিয়ে অলপ বচাই দিব ৰাস্তাকে বচাই দিব নিমিত্তে আছে জানো ইটছ নট এ পাৰ্মানেণ্ট সলিউশ্যন আই এম ভেৰি চিয়'ৰ আৰু তাতে খানটো আৰু এতিয়া বি পাথৰ খান মাটি খান আস্তে আস্তে অলপ অলপ ওলাই নে গিৰি আছে ৰাস্তাটো কোৱা নিচিনা বেছি ছোট হৈ যাইছে পলা এইটো খানটো চব্জি বিকা মানুহ খান তখন গড় চব্জি বিকাবলৈ গড় বনাই নাথাকে এইটো চাইড ফানে খানটো তাতে আপোনাৰ এইটো দেখি আছে এতিয়াতো এইটো আমি চব ওলাই দিছে কেলে মানে ৰাস্তাটো কনজেষ্টেড হৈ যাইছে ছোট হৈ যাইছে তো এনেকুৱাটো আমি ওলাই দিছে মানে এনেতো ৰাস্তাটো ডাঙৰ অলপ ডাঙৰ কৰি দিব কিনে দেখি আছে তাতে বি অলপ ক্ৰেক হৈ কিনে দাবি যোৱা নিচিনা আছে গাড়ীখন আহি কিনে ব্ৰেক মাৰি থাকেতো এইটো ৰাস্তাৰ কণ্ডিশ্যনটো ক'ব নাপাৰে হৈছে তো ছোট গাড়ী হবি ডাঙৰ গাড়ী হবি এতিয়া বি পলাব পাৰে আছে আজি থাৰ্ছডে ছোট গাড়ীখনটো একিলতে পাৰ কৰিব পাৰে লাভি আছে এতিয়াতো ৰাস্তাটো ডাঙৰ গাড়ীখনটো অলপ দিগদাৰ হয় আৰু মই এতিয়া দেখি পাতো এইটো নেটৱৰ্ক বাছ বি এতিয়া প্ৰায় যাইছে তাতে যাই আছে নেটৱৰ্ক বাছটো তো মই এতিয়া দেখি পাতো এইটো খানটো চিলাই কিনে আছে এতিয়া এইটো দৌৰিব নিমিত্তে চিলাই কিনে আছে একদম পুৰা চাইডে চিলাই কিনে এনেকুৱা ৰছী বান্ধি দি কিনে প্ৰটেকশ্যন অলপ দি কিনে আছে অলপ পানী নাযাব নিমিত্তে তাহান এইটো অলপ এইটো বি অলপ উঞ্চা কৰি দি কিনে আছে এইটো অলপ মাটি ফিল কৰি আছে এতিয়া তাত এইটো ক্ৰেকটো ডাঙৰ হৈ আছে এইটো ট্ৰাফিক কনছ খান দেখি আছে এইটো ঠিক নিচে দেখানটো তো তাহান এতিয়া টেইলাৰকে বি আনি কিনে আছে আপোনালোকে যাই কিনে তাই কিনা কাম কৰি আছে এইটো খান চিলাটো আপোনালোকে বি দেখাই দিব তো এতিয়া পৰাটো চিলাইটো কৰি আছে তাই এতিয়া দৰ্জি আছে এইটো নৰ্মেল সূতা নহয় না আলাগ আছে না নৰ্মেল সূতা আছে আলাগ আছে না অলপ টান না তো এতিয়া পৰাটো তাই চিলাই দি আছে এনেতো তাতে যাই কিনে মাটিটো কভাৰ কৰিলে তান কৰি আছে এতিয়া পৰা তো তালা মেচিন বি এতিয়া আনিছে এইটো জেগাতে এইটো খান বি ক্ৰেক হৈ আছে ইনা পানী কোৱা নিচিনা পানী খান এইটো ক্ৰেক লা ভিতৰতে যাই থাকিছিলে তো দিগদাৰ হ'ব নিচিনা আছে এতিয়া শুনি আহিছা বুলিতো এতিয়া ডিপাৰ্টমেণ্ট কনচাৰ্ণ ডিপাৰ্টমেণ্ট পৰাতো মাটি অলপ ইফানে লাগি আছে কৈ আছে মে বি 20 মিটাৰ্ছ এনা হ'লেতো ৰাস্তা তাতে পৰা খুন্দি কিনে বনাই দিবলা তাহান প্লান কৰি আছে শুনি পাইছে তো এনা হ'লেতো সেই ৰাস্তাটো ডাঙৰ হ'ব এইটো ওপৰতে ৰাস্তা বি অলপ চিধা হৈ যাব তাতে টাৰ্ণিং নালৈ কিনে এনা চিধা হৈ কিনে খুব ফানে ওলাব পাৰে লাভি মখান দেখি আছে তো কথাটো চলি আছে কৈছে লেটছ হপ ডেট এইটো soon happen আৰু এনা ৰাস্তা বি ফাট বনাই ল'বলা হপ কৰি থাকিব